హలో నమస్తే, దిస్ ఇస్ పిఆర్పి టాకింగ్. కార్వింగ్ వర్క్ అనేది ఒక ఆర్ట్, ఒక ఎమోషన్. అవతల కస్టమర్ ఏమడిగితే దాన్ని ఇమాజిన్ చేసుకొని దాని అవుట్పుట్ని డ్రాయింగ్ గీసుకొని దాన్ని రియాలిటీలోకి తీసుకురావాలంటే చాలా కష్టపడాలి, చాలా ఇమాజినేషన్ ఉండాలి, ఎక్స్పర్టైజ్ అయి ఉండాలి, ఆ వర్క్ మీద పట్టు ఉండాలన్నమాట. ఈ ఆర్ట్ వర్క్ చూసిన వెంటనే ఎవరు ఆ వర్కరు, ఎక్కడ తెచ్చారు, ఎంత అద్భుతంగా ఉంది అని చెప్పి మన ఇంటికి వచ్చిన అవతలి వాడు, మన ఇంట్లో వాళ్ళు అందరూ అడగాలన్నమాట. ఆర్ట్ వర్క్ ఈజ్ అ ఫామ్ వేర్ వీ ట్రై టు గెట్ మ్యాక్సిమమ్ అవుట్పుట్ ఆఫ్ యువర్ డ్రీమ్స్. అండ్ మీ ఇంటికి ఎవరైతే ఫుట్ఫాల్ ఉంటారో వాళ్ళందరూ మెచ్చేలా, నచ్చేలా చేయిస్తాం. దిస్ ఈజ్ హ్యాండ్మేడ్ కార్వింగ్. వీ డూ హ్యాండ్మేడ్ కార్వింగ్, మిషన్ కార్వింగ్, ఎవ్రీథింగ్ బ్యూటిఫుల్లీ. పిఆర్పి హోమ్స్, పిఆర్పి టాకింగ్.